हरे कृष्ण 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ హరే కృష్ణ అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ ఈరోజు ఈ క్లాస్ కి స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 7వ అధ్యాయమైనటువంటి జ్ఞాన విజ్ఞాన యోగము, దీనినే భగవద్ విజ్ఞానము అని పిలుస్తాము. ఈ అధ్యాయాన్ని ఈరోజు మనం చూడబోతూ ఉన్నటువంటిది. సో నిన్నటి క్లాస్లో 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము, దానినే ఆత్మ సంయమ యోగము అనేటువంటి అధ్యాయాన్ని నిన్నటి క్లాసులో మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాం. ప్రభు మీకు దాన్ని వివరించుంటారు. ఆ అధ్యాయం యొక్క అంటే చివరి శ్లోకంలో ఆ భగవంతుడు తెలియచేసినటువంటి అంశము 6వ అధ్యాయం చివరి శ్లోకంలో యోగినామపి సర్వేషాం మద్గతే నాంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమే యుక్త తమోమతః అంటూ చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా చెప్పడం ద్వారా నిన్నటి ధ్యాన యోగము లేదా ఆత్మ సంయమ యోగము ముగించింది. అంటే భగవంతుడు చెప్తున్నారు, అత్యంత శ్రద్ధతో సర్వదా నాయందే కట్టుబడి ఉండేవాడు, తన యందు నన్నే స్మరించేటువంటి వాడు, నాకు దివ్యమైనటువంటి ప్రేమయుత సేవను చేసేటువంటి వాడు అయినటువంటి యోగి, ఆ యోగులందరిలోనూ నాతో అత్యంత సన్నిహితంగా యోగంలో జతకూడినటువంటి వాడు అవుతాడు అర్జున అని చెప్పి, అందరికంటే కూడా అతడే ఉన్నతుడు అనేటువంటిది నా అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశము. అలాగే భగవద్గీతలో మనము నిన్నటి వరకు చూసినటువంటి మొదటి 6 అధ్యాయాలలో జీవుడు వివిధ రకాలైనటువంటి యోగ పద్ధతుల ద్వారా ఆత్మానుభూతికి తనను ఉద్ధరించుకోగల సామర్థ్యము ఉన్నటువంటి ఆత్మస్వరూపుడుగా వర్ణించబడినటువంటి అంశము. సో అదే శ్రీల ప్రభుపాదుల వారు భాష్యాల్లో చెప్తూ ఉన్నటువంటిది. సో మనసుని స్థిరంగా ఉంచుకొని ఆ కృష్ణ భగవానుడిపైనే కేంద్రీకరించడమే, అంటే కృష్ణ భక్తి భావనయే సర్వోన్నతమైనటువంటి యోగము అని 6వ అధ్యాయము చివరిలో స్పష్టంగా ఇంతకుముందు చెప్పినటువంటి యోగినామపి సర్వేషాం అంటూ చెప్పినటువంటి ఆ శ్లోకంలో భగవంతుడు చెప్పినటువంటి అంశము. అంటే మనసును స్థిరంగా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానునిపైనే కేంద్రీకరించడమే, అంటే కృష్ణ భక్తి భావనలో ఉండడము, కృష్ణ చైతన్యమే సర్వోన్నతమైనటువంటి యోగ రూపమని ఆ అధ్యాయంలో చెప్పబడినటువంటిది. అందుకే ఆయన మనస్సును శ్రీకృష్ణుడిపైనే లగ్నం చేసి మనిషి పరతత్వాన్ని పూర్తిగా తెలుసుకోవడం సాధ్యమవుతుంది తప్ప వేరే విధంగా కాదు అనేటువంటి విషయాన్ని ఆయన తెలియచేసినటువంటి అంశాన్ని నిన్నటి అధ్యాయంలో చూసినటువంటిది. సో ఇక ఈరోజు మనం చూసేటువంటి ఈ 7వ అధ్యాయంలో ముఖ్యంగా కృష్ణ భక్తి భావన విధానము, ఆ భగవద్ విజ్ఞానం, భగవంతుని గురించినటువంటి జ్ఞానాన్ని ఈ అధ్యాయంలో బోధిస్తూ ఉన్నటువంటిది. సో అది ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. సో మొదటిగా గురు ప్రణామము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పదకమలం
శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు అధ్యాయమైనటువంటి జ్ఞాన విజ్ఞాన యోగము, అదే భగవద్ విజ్ఞానము అనేటువంటి యోగము. సో ఈ అధ్యాయంలో కృష్ణ భక్తి భావనను సంపూర్ణంగా, ఆ భగవంతుడే సర్వ ఐశ్వర్యవంతుడు, సంపూర్ణమైనటువంటి వాడు అనేటువంటి అంశాన్ని ఈ అధ్యాయంలో తెలియచేయబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ కృష్ణ భగవానుడు చేత ఈ విధంగా చెప్పబడుతున్నటువంటిది. శ్రీ భగవాను వాచ మయ్యాసక్త మనా పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రమాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో భగవంతుడు చెప్తూ ఉన్నటువంటి, శ్రీకృష్ణ భగవానుడు ఈ విధంగా చెప్తూ ఉన్నారు. ఓ కృష్ణ, ఓ పార్థ, మనసు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే నిన్నటి అధ్యాయం చివరి శ్లోకంలో చెప్పారు, అత్యంత శ్రద్ధతో నాయందే కట్టుబడి ఉండేవాడు, నన్నే స్మరించేవాడు ఆ యోగులందరిలో కూడా ఉత్తమమైనటువంటి వాడు అనేటువంటి విషయాన్ని ఆయనకి అత్యంత సన్నిహితుడు అని చెప్పారు. చెప్పి ఇంకా చెప్తున్నారు అర్జునుడితో, ఓ అర్జున, మనసును నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రముగా, అంటే పరిపూర్ణంగా నన్ను ఎలా తెలుసుకోగలవో, అంటే ఆ దేవాది దేవుడు ఆ పరతత్వాన్ని, భగవంతుడిని తెలుసుకునేటువంటి విధానాన్ని ఇక్కడ, అంటే ఆ భగవద్ విజ్ఞానాన్ని, ఆ భగవంతుడి యొక్క విజ్ఞానం, సో దాన్ని ఇక్కడ బోధిస్తూ ఉన్నారు. అంటే జ్ఞాన మరియు విజ్ఞానాలకు సంబంధించినటువంటి అంశాన్ని ఇక్కడ ఆ భగవంతుడు బోధిస్తూ ఉన్నటువంటి. సో అందుకే అంటున్నాడు, సో సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో నేను తెలియచేస్తాను, విను అర్జున అంటూ భగవంతుడు చెప్తూ ఉన్నటువంటిది. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యత్ జ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. సో నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా తెలుపుతాను. దానిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగినది ఏది మిగిలి ఉండదు. అంటే సంపూర్ణమైనటువంటి జ్ఞానాన్ని బోధిస్తాను అని చెప్తున్నారు. అంటే జ్ఞాన విజ్ఞానాలు అనేటువంటి ఆ రెండింటితో పాటుగా ఆయన ఇక్కడ ఆ భౌతికమైనటువంటి, అంటే పూర్తిగా తెలియచేస్తాను అని, అది తెలుసుకున్న తర్వాత ఇక
నీవు ఇంకా తెలుసుకోవలసినటువంటిది ఏది కూడా మిగిలి ఉండదు అని చెప్తున్నారు. అంటే ఆ పూర్ణ జ్ఞానంలో భౌతిక జగత్తు గురించిన, దాని వెనక ఉన్నటువంటి ఆత్మ గురించి, ఈ రెండింటి మూలం గురించినటువంటి జ్ఞానము ఇమిడి ఉన్నది అంట, సంపూర్ణ జ్ఞానం చెప్తా అంటున్నారు. సో అది దివ్య జ్ఞానము, అదే ఈ భగవద్ విజ్ఞానము. సో అక్కడ అర్జునుడు ఆ భగవంతుడి యొక్క సన్నిహితమైనటువంటి భక్తుడు, మిత్రుడు అయినటువంటి కారణంగా ఆ భగవంతుడు ఆ విజ్ఞానాన్ని ఇక్కడ ఆయనకి తెలియచేస్తూ ఉన్నారు. అంటే కేవలము భగవంతుని యొక్క భక్తుడే, అలాగే గురు శిష్య పరంపరలో నేరుగా భగవంతునితో ఆ పరిపూర్ణమైనటువంటి జ్ఞానాన్ని పొందగలడు అనేటువంటి విషయాన్ని మనం 4వ అధ్యాయంలో చూసినటువంటిది. సో కనుక ఇక్కడ ఆ భగవంతుడు మళ్ళీ తన యొక్క మిత్రుడు, తన పైన విశ్వాసం ఉన్నటువంటి తన భక్తుడైనటువంటి అర్జునుడికి ఆ సంపూర్ణమైనటువంటి ఆ దివ్య జ్ఞానాన్ని తెలియచేయడానికి ఆయన సన్నద్ధుడై చెప్తూ ఉన్నారు. అందుకే ఈ జ్ఞానాన్ని గ్రహించినట్లయితే ఇంకా నీవు తెలుసుకోవడానికి ఏదీ మిగిలి ఉండదు అర్జున అంటూ చెప్తూ ఉన్నారు. చెప్తూ ఆయన అంటున్నాడు, మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే యతతామపి సిద్ధానాం కచ్చిన్మాం వేత్తి తత్వతః. సో ఇక్కడ చెప్తున్నారు, పలు వేలాది మందిగా ఉన్నటువంటి మనుషులలో, అంటే ఇక్కడ ఎన్నో వేల మంది మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు అని చెప్తున్నారు. సో ఇక్కడ మనుషులలో నానా రకాల తరగతులు ఉన్నారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు మనకి. సో మానవ జాతి రకాలు ఇక్కడ మనకి 84 సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో 4 లక్షల రకాలైనటువంటి మానవులు ఉంటారు అని చెప్తారు. సో ఆ విధంగా ఉన్నటువంటి మానవులలో వేలాది మందిగా, పలు వేలాదిగా ఉన్నటువంటి వాటిల్లో ఏ ఒక్కడో ఆధ్యాత్మికాన్ని అనుభూతిలో తగినటువంటి ఇష్టం కలవాడై ఉంటాడు. అంటే ఏంటి ఆధ్యాత్మిక అనుభూతి? ఆత్మ అంటే ఏమిటి, పరమాత్మ అంటే ఏమిటి, దేహం అంటే ఏమిటి, అవి తెలుసుకోవడానికి ప్రయత్నం చేస్తారు. అలా తెలుసుకోవడానికి ప్రయత్నం చేసి ఒకవేళ పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా ఆ భగవంతుని యథార్థంగా తెలుసుకున్నటువంటి వాళ్ళు, వాస్తవంగా తెలుసుకున్నటువంటి వాళ్ళు కూడా మళ్ళీ చాలా తక్కువగా ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ శ్రీకృష్ణ భగవానుడే దేవదేవుడు, సర్వకారణ కారణుడు, ఆదిదేవుడు, గోవిందుడు అనేటువంటి విషయాన్ని ఆ తెలుసుకోగలిగే వాళ్ళు చాలా తక్కువగా ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే బ్రహ్మ సంహితలో బ్రహ్మనే చెప్తుంటాడు, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిరి గోవింద సర్వకారణ కారణం. సో కాబట్టి ఆ కృష్ణ భగవానుడే దేవాది దేవుడు, సర్వకారణకుడు, ఆదిదేవుడు, గోవిందుడు అనేటువంటి విషయాన్ని తెలియచేసినటువంటి ప్రామాణికులు కూడా చెప్తూ ఉన్నటువంటి. సో ఆ విధంగా అర్థం చేసుకున్నటువంటి వాళ్ళు చాలా తక్కువగా ఉంటారు అని చెప్తారు. ఎందుకంటే ఉపనిషత్తులు, పురాణాలు, నారద పంచరాత్రము వంటి ప్రామాణికమైనటువంటి వైదిక సాహిత్యాలన్నీ కూడా భగవంతుడే, ఆ దేవాది దేవుడు కృష్ణ భగవానుడు అనేటువంటి విషయాన్ని తెలియచేసినటువంటిది. సో కాబట్టి జడమైనటువంటి ఇంద్రియ భోగాలను అనుభవించాలి అనేటువంటి కోరికలో ఎవడు కూడా ఆ కృష్ణ భగవానుల వారిని యథాతథంగా తెలుసుకోలేడు అనేటువంటి విషయాన్ని చెప్తున్నారు. కానీ చివరికి నిన్నటి అధ్యాయంలో అన్ని మార్గాలలోకెల్లా కూడా భక్తి యోగం చాలా సరళమైనటువంటిది, టాప్ మోస్ట్, అత్యంత ఉన్నతమైనటువంటి స్థితి భక్తి యోగము అనేటువంటి యోగ విధానాలలో. సో మరి ఆ భక్తి యోగం ద్వారా మాత్రమే ఆ భగవంతుణ్ణి పరిపూర్ణంగా అర్థం చేసుకోగలరు అనేటువంటి విషయాన్ని తెలియజేస్తుంది. సో ఇంకా మనకి చెప్తున్నారు, భూమిరాపో నలో వాయు కం మనో బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్నా ప్రకృతిరష్టధా. సో ఆయన చెప్తున్నారు, భూమి, నీరు, అగ్ని, గాలి, ఆకాశము
మనసు, బుద్ధి మరియు అహంకారము అనేటువంటి 8 విధాలుగా నా మాయాశక్తి విభజింపబడి ఉంటుంది అని చెప్తున్నారు. భూమిరాపో నలో వాయు కం మనోబుద్ధిరేవచ అహంకారం ఇతీయం మే భిన్న ప్రకృతి రష్టద. అంటే 8 విధాలుగా ప్రకృతి ఏదైతే ఉందో ఈ మాయా శక్తి విభజింపబడింది. ఏంటవి? భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అనేటువంటి ఈ 8 విధాలుగా ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో అది విభజింపబడి, అంటే మాయాశక్తి విభజింపబడి ఉన్నది అనేటువంటి విషయాన్ని తెలియజేస్తుంది. సో ఇంకా ఆయన చెప్తున్నారు, అపరేయ మితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం దార్యతే జగత్. సో ఇంకా ఆయన చెప్తున్నారు, ఓ గొప్ప బాహువులు గల అర్జున, ఇప్పుడు చెప్పింది అపర ప్రకృతి. ఆయన చెప్పారుగా భౌతిక ప్రకృతి అష్టాదాన్ని, అంటే ఆ మాయాశక్తి 8 రకాలుగా ఉంది అని చెప్పారు కదా. ఆ విధంగా చెప్పినటువంటిది ఏదైతే ఉందో అది అపర ప్రకృతి మాత్రమే అని చెప్తూ ఉన్నారు. ఏదైతే నేను చెప్పానో ఓ అర్జున, సో భూమిరాపో నలో వాయు అంటూ చెప్పబడినటువంటి ఆ 8 ఏదైతే ఉన్నాయో అవి ఆ భగవంతుని యొక్క అపర ప్రకృతి అని చెప్తున్నారు. కానీ దానికి అతీతంగా నా పరాప్రకృతి ఉంటుంది. అపరశక్తి, పరాశక్తి అని ఆ భగవంతుని యొక్క శక్తులు ఇక్కడ. సో అపర ప్రకృతి దాన్ని శక్తి అనేటువంటి లేదా భౌతిక శక్తి అనేటువంటిది. సో పరాప్రకృతి లేదా పరాశక్తి లేదా అంతర్గత శక్తి, ఆధ్యాత్మిక శక్తి అనేటువంటిది. సో దానికి అతీతంగా నా పరాప్రకృతి ఉంటుంది అర్జున అంటూ చెప్తున్నారు. అదే ఈ జగత్తు యందు ఉన్నటువంటి జీవరాశులకు మూల ఆధారమైనటువంటి జీవాత్మలను కలిగి ఉంటుంది అని చెప్తున్నారు. సో అది ఇక్కడ చెప్తూ ఉన్నటువంటి, అంటే ఆ దేహదారులైనటువంటి జీవులు నిత్యులు, సర్వవ్యాపకులు అయితే ఆధీనంలో ఉండరు అనేటువంటి చెప్తున్నారు. వాళ్ళు సూక్ష్మ శక్తిగా అంటే ఈ భగవంతుని యొక్క శక్తి పరాప్రకృతి, అపర ప్రకృతి అనేటువంటి 2 రకాలుగా విభజింపబడి ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు. సో అయితే ఇక ఆయన చెప్తున్నారు, నా ఈ 2 ప్రకృతుల నుంచే సమస్త జీవులు పుడుతున్నాయి అని గ్రహించు అర్జున అంటూ చెప్తున్నారు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణము అని తెలుసుకో అర్జున అని చెప్తూ ఉన్నారు. అహం కృత్స్ననస్య జగతః ప్రభవ ప్రళయస్తత అని చెప్తూ ఉన్నారు. అంటే ఈ జీవులన్నీ కూడా ఈ సర్వ జగత్తులో ఉండేటువంటి ఆ జీవులన్నీ కూడా ఆవిర్భవించడానికి, తిరిగి అవి లయం చెందడానికి ఆ భగవంతుడే కారణము అనేటువంటి చెప్తున్నారు. అంటే స్థితిని కలిగి ఉన్నటువంటి ప్రతిదీ భౌతిక పదార్థమే అని చెప్తారు. సో కాబట్టి అవన్నీ కూడా ఆ భగవంతుని కారణం వల్లనే, అంటే ఈ సృష్టి అంతా కూడా భగవంతుని పైన ఆధారపడి ఉన్నటువంటిదే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి, అంటే ఆయనే సర్వకారణ కారకుడు. అంతకుముందు చెప్పుకున్న ఆది కారణము కూడా ఆయనే అనేటువంటిది. సో ఇక మరి ఇంకా చెప్తూ ఉన్నటువంటి మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సో ఆ భగవంతుడు ఇంకా చెప్తున్నారు, ఓ ధనంజయ, నాకంటే శ్రేష్టమైనటువంటి సత్యము ఇంకొకటి లేదు అని చెప్తున్నాను. ముత్యాలను హారంగా దారము కలిపినట్లు ఈ సమస్త జగత్తు నాపైనే ఆధారపడి ఉన్నది అనేటువంటి విషయాన్ని. సో ఇక్కడ ఆ పరతత్వము సాకారము లేదా నిరాకారము అనేటువంటి విషయం మీద సాధారణంగా మనకి ఒక వివాదం ఉంటూ ఉంటుంది. సో ఇక అయితే ఇక్కడ మనకు భగవద్గీత ప్రకారంగా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, భగవద్గీత ప్రకారంగా ఆ పరతత్వమైనటువంటి దేవదేవుడైన శ్రీకృష్ణుడే అనేటువంటి విషయాన్ని తెలియజేస్తున్నారు.
సో భగవద్గీతలో ఈ విషయం మనకి అడుగడుగునా ధృవీకరించబడుతూ ఉన్నటువంటి అంశం. సో అందుకే ఇంతకుముందు చెప్పుకున్నట్లుగా బ్రహ్మ సంహితలో ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనేటువంటి విషయాన్ని చెప్పబడినటువంటిది. ఆ విశ్వ తొలి జీవుడైనటువంటి బ్రహ్మదేవుడు కూడా ఆ భౌతిక జగత్తులోని దేవతలు, మానవులు, అల్పజంతులు వాళ్ళ అందరి చేత మహోన్నతునిగా తెలుపబడినటువంటి వాడు ఆ భగవంతుడు. సో ఇంకా మరి ఆ భగవంతుడు ఏ ఏ రూపాలలో ఏ ఏ శక్తుల ద్వారా ఉన్నాడు అనేటువంటి విషయాన్ని ఆయన మనకి అంతకుముందు శ్లోకంలో చెప్పి, ఇంకా ఆయన ఏ ఏ రూపాలలో ఈ సృష్టిలో ఆయన ఉన్నారు, పరతత్వం ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది. రసోహముప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వ వేదేషు శబ్దం కే పౌరుషం నృషు. ఓ కుంతిపుత్రుడా, నేను నీటిలోని రుచిని, సూర్య చంద్రులలోని కాంతిని అయి ఉన్నాను, వేదాలలోని ఓంకారమును అని చెప్తున్నారు. ప్రణవ సర్వ వేదేషు, వేదాలలోని ఓంకారం, శబ్దకే పౌరుషం ఋషు, ఆకాశంలోని శబ్దము మరియు నరులలోని ఆ సామర్థ్యము, మానవులలో ఉండేటువంటి సామర్థ్యం ఏదైతే ఉందో అది కూడా భగవంతుని యొక్క ప్రాతినిధ్యమే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది ఇక్కడ. అంటే ఆ నానా రకాలైనటువంటి భౌతిక ఆధ్యాత్మిక శక్తుల ద్వారా భగవంతుడు ఏ విధంగా వ్యాపించి ఉన్నాడో అనేటువంటి విషయం ఈ శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నటువంటిది. అయితే భగవంతుడు మొదట ఆయన యొక్క శక్తుల ద్వారా తెలియజేయబడతాడు అని చెప్తారు. సో అంటే ఆ రకంగా నిరాకార అనుభూతులు అవుతాడు. ఆ తర్వాత అది సాకార విధానం అవుతూ ఉంటుంది. సో రుచి, నీరు అంటే మనకు భౌతికంగా కనిపిస్తుంది, సాకారంగా ఉంటుంది. ఆ రుచి అనేటువంటిది మరలా నిరాకారం. సో కాబట్టి అలాగే ఇక్కడ ఆ భగవంతుని యొక్క తత్వాన్ని, ఆ భగవంతుని యొక్క శక్తులు ఏ విధంగా అతడు ఆయన యొక్క ఆధ్యాత్మిక శక్తులు ఏ విధంగా సర్వవ్యాప్తమై ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఈ అధ్యాయంలో 8 నుండి 11 శ్లోకాలలో ఎక్కడ నుంచి అంటే ఆయన ఏమిటి ఏంటి అని చెప్తున్నారు. జలంలోని రుచి అని, సూర్యచంద్రుల ద్వారా వచ్చేటువంటి వెలుతురు, వైదిక మంత్రాల్లో వేద మంత్రాలలోని ఓంకారము, ఆకాశం నుండి వచ్చేటువంటి శబ్దము, మానవులలో ఉండే సామర్థ్యము, భూమిలో ఉండేటువంటి సువాసన, అగ్నిలో ఉండే వేడి, జీవించి ఉన్నటువంటి జీవులలో జీవనము, చైతన్యము, తపస్సులలో ఉండేటువంటి తపస్సు, సమస్త జీవులలోకి ఉత్పత్తికి కారణమైనటువంటి ఆది బీజము, బుద్ధిశాలులలో బుద్ధి, శక్తివంతులలో ఉండేటువంటి ఆ పరాక్రమము అంటే శక్తి, బలవంతులలో ఉండేటువంటి బలము, ధర్మసూత్రాలకు విరుద్ధంగా లేనటువంటి ఆ మైథున క్రియ కూడా ఆ భగవంతుని యొక్క, ఎందుకంటే ఈ సృష్టి జరగడానికి ఉండే భౌతికమైనటువంటి సృష్టి జరగడానికి ఆ ధర్మసూత్రాలకు విరుద్ధంగా లేనటువంటి ఆ మైథునం కూడా భగవంతుని యొక్క ప్రాతినిధ్యమే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణాలకు చెందినటువంటి భావాలన్నీ నా శక్తి వల్లనే కలిగాయి అని తెలుసుకో అర్జున అని చెప్తున్నారు. మాయాశక్తి, ఆ భగవంతుని యొక్క మాయాశక్తి. సో ఆ విధంగా ఉన్నటువంటి, అంటే ప్రపంచంలో ఉండేటువంటి భౌతిక కార్యాలన్నీ ఈ ప్రకృతి త్రిగుణాల యొక్క ఆధీనంలోనే నడపబడుతూ ఉన్నాయి అనేటువంటి విషయం. సో భగవంతుని యొక్క ఆధీనంలో ఈ మాయాశక్తి ఉంటుంది. సో ఆ మాయాశక్తి వివిధ రకాలుగా ప్రకృతిలో ఈ సత్వ రజో తమో గుణాలుగా విభజించబడి ఉంటుంది. వాటి యొక్క ప్రభావం చేతనే ఈ జీవులందరూ కూడా ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో అందుకే ఆయన అంటున్నారు ఇక్కడ, జీవుల యొక్క సత్వగుణము, రజోగుణము, తమో గుణాలకు చెందినటువంటి భావాలన్నీ నా శక్తి వల్ల కలిగాయని తెలుసుకో అర్జున అని చెప్తున్నారు. కానీ వాటిలో నేను లేను, నాలోనే అవి ఉన్నాయి అని చెప్తారు. ఎందుకంటే ఒక ప్రభుత్వ చట్టాన్ని రాజు తయారు చేశాడు అనుకోండి, అక్కడ ఉన్నటువంటి ప్రజలందరూ కూడా ఆ చట్ట పరిధిలోనికి వస్తారు. కానీ రాజు దానికి అతీతుడుగా ఉంటాడు. అదేవిధంగా భగవంతుడు దీనికి అతీతుడు అనేటువంటి విషయాన్ని
ఇక్కడ మనము తెలుసుకోవలసినటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశం మనకి భగవంతుడు చెప్తూ, సత్వగుణము, రజోగుణము, తమోగుణము అనేటువంటి 3 గుణాల ద్వారా మోహితులైనటువంటి ఈ మొత్తం ప్రపంచం అంటే ఈ జీవులందరూ కూడా ఆ గుణాలకు అతీతుడను, నశింపు లేనివాడను అయినా నన్ను తెలుసుకోలేకున్నది అని చెప్తున్నారు. అంటే ఈ గుణాల చేత మోహితులైనటువంటి జీవులు ఆ గుణాలకు అతీతుడుగా ఉన్నటువంటి ఆ భగవంతుడును, అంటే శాశ్వతుడు అయినటువంటి నిత్య సంపూర్ణమైనటువంటి వాడు అయినటువంటి ఆ భగవంతుణ్ణి తెలుసుకోలేకుండా ఉంటుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఇంకా చెప్తున్నారు, దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవ మాయను దాటడము సామాన్య జనులకు సాధ్యపడదు అర్జున అంటూ చెప్తూ ఉన్నారు. అయితే నన్నే ఆశ్రయించినటువంటి వాళ్ళు దానిని సులభంగా దాటగలుగుతారు అర్జున అంటూ చెప్తున్నారు. అంటే భగవంతుని యొక్క అనేక అసంఖ్యాకమైనటువంటి శక్తులు ఉన్నాయని చెప్తారు. ఆ శక్తులన్నీ కూడా దివ్యమైనటువంటివి. మరి జీవులు భగవత్ శక్తి యొక్క అంశ కనుక దివ్యులే అయినప్పటికీ కూడా ఆ ప్రకృతి సంపర్కం కారణంగా, అంటే ప్రకృతి త్రిగుణాలకు లోబడి ఉన్నటువంటి కారణంగా ఆ భౌతిక శక్తి చేత ఇంతకుముందే చెప్పుకున్న ఆవరణాలు మూడు ఆవరణాలుగా, ఆ ఆవరణాల ద్వారా ఈ అజ్ఞానం చేత ఆవరించబడి ఉండడం ద్వారా ఇక వారు భగవంతుణ్ణి వచ్చినటువంటి అంశాన్ని, అంటే ఆ శక్తి ఏదైతే ఉందో, దైవ మాయ ఏదైతే ఉందో ఆ మాయను దాటడం అనేటువంటిది స్వతహాగా ఎవరు కూడా దాటలేరు అని చెప్తున్నారు. కానీ ఎవరైతే ఆ భగవంతుణ్ణి ఆశ్రయిస్తారో, ఆ భగవంతుడికి పూర్తిగా శరణాగతులవుతారో వారు ఖచ్చితంగా ఈ మాయను, ఈ సంసార సాగరాన్ని దాటగలుగుతారు అని చెప్తూ ఉంటారు. సో మరి ఈ సంసార సాగరాన్ని దాటాలంటే మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది, ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది భక్తిత, ఆ భగవంతుణ్ణి సేవ చేసుకోవడం, ఆ భగవంతుడికి పూర్తి స్థాయిలో శరణాగతి పొందడమే ఈ మాయను దాటడానికి ఒక అవకాశము అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమః మాయాయాపహృతా జ్ఞాన ఆసురం భావమాశ్రితాః. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలు, మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయినటువంటి వాళ్ళు, అలాగే రాక్షస భావాలను ఆశ్రయించినటువంటి దుష్టులు అనేటువంటి 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతునికి శరణజొచ్చరు అని చెప్తూ ఉంది. సో ఇక్కడ మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకాన్ని కోల్పోయినటువంటి వాళ్ళు, అలాగే రాక్షస భావాలను ఆశ్రయించినటువంటి వాళ్ళు. అంటే ఇక్కడ మూఢులు అంటే అతిమూర్ఖులు లేదా గాడిద చాకరీ చేసేటువంటి వాళ్ళు అని చెప్తారు. వాళ్ళు ఏంటంటే వాళ్ళకి ఏమీ తెలియదు, ఇక ఒక జంతువులాగా కష్టించి పనిచేసి ఒక జంతువులాగా బొత్తిగా మూర్ఖులైనటువంటి వాళ్ళు కూడా ఉంటారు ఈ మానవుల్లో అని చెప్తారు. వాళ్ళే మూఢులు అని అంటారు. అటువంటి వాళ్ళు తమ కష్ట ఫలాన్ని తామే అనుభవించాలి అని కోరుకుంటారు అని చెప్తారు. అది వారు దాన్ని భగవంతునితో పంచుకోవాలి అనేటువంటి భావాన్ని వాళ్ళు ఎప్పుడూ ఉండరు. సో అందుకే ఇక్కడ బరువులు మోసేటువంటి జంతువు చక్కని ఉదాహరణగా గాడిదతో పోలుస్తూ ఉంటుంటారు. గాడిద చాకిరి చేసేటువంటి వారు అని చెప్తారు. అటువంటి వాళ్ళు ఎప్పుడూ కూడా భగవంతుడిని దరిచేరలేరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో మరొక రకమైనటువంటి మానవులలో అధములు అంటే ఇక్కడ వేరొక తరగతి చెందినటువంటి వాళ్ళు అత్యంత అధములుగా చెప్పబడతారు. ఇక నర అంటే మానవుడు, అధమ అంటే అల్పమైనటువంటి వాడు.
ఇంతకుముందు చెప్పుకున్నట్లుగా సృష్టిలో ఉండేటువంటి 84 లక్షలటువంటి వివిధ జీవరాశులలో 4 లక్షల మానవ జాతులు ఉన్నాయి అని. మరి ఈ అనేకమైనటువంటి మానవ జాతులలో చాలా వరకు అనాగరికమైనటువంటి వారే ఉంటారు అని చెప్తారు. సో అంటే సాంఘిక, రాజకీయ, ఆర్థిక వృద్ధి చెందినటువంటి వాళ్ళు కాకుండా అటువంటి నరాధములు అని చెప్తూ ఉంది. సో ఇక ఆ ఆ దుష్కృతులలో మరొక రకమైనటువంటి వాళ్ళు మాయాయాపహృత జ్ఞాన అని చెప్తున్నారు. అంటే ఆ మాయా ప్రభావము వలన తమ విశేషమైనటువంటి జ్ఞానాన్ని కోల్పోయినటువంటి వారు, నశించిపోయినటువంటి వారు అని చెప్తారు. వీరంతా కూడా దాదాపుగా చదువుకున్నటువంటి వారే సమాజంలో తప్పుదారి పట్టినటువంటి మేధావులుగా చెప్పబడుతూ ఉంటారు. అంటే కవులు, విద్యావంతులు, శాస్త్రజ్ఞులు మొదలైనటువంటి వారందరూ కూడా వారి ఆ మాయ ప్రభావం చేత భగవంతునికి సంబంధించినటువంటి విషయాలను వారు సరిగా అవగాహన చేసుకోరు, ఆ భగవంతుని దరిచేరరు అని చెప్తారు. ఇక మరొక 4 దుష్కృతులలో 4వ రకమైనటువంటి వారు ఆయన చెప్తున్నారు, ఆసురం భావమాశ్రితాహ, అంటే రాక్షస గుణాలను ఆశ్రయించినటువంటి వాళ్ళు, ఆ రాక్షస భావాలను కలిగినటువంటి వాళ్ళు. సో కాబట్టి అందుకే ఈ 4 రకాలైన అంటే మహామూఢులు, నరాధములు, ఆ మోహితులైనటువంటి కల్పనాపరులు, అలాగే బహిరంగ నాస్తికులు అనేటువంటి వీళ్ళు ఆ శాస్త్రాలను గాని, గురువులను గాని, భగవంతుడిని కానీ నమ్మరు, ఆశ్రయించరు అని చెప్తారు. సో మరోపక్క ఆ భగవంతుడిని ఆశ్రయించేటువంటి మరొక 4 రకాలైనటువంటి ఆ గొప్ప అంటే ఇక్కడ అదృష్టవంతులు, పుణ్యాత్ముల గురించి కూడా ఇక్కడ చెప్తూ ఉన్నారు భగవంతుడు. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున, ఆర్తో జిజ్ఞాసురర్ధార్తి జ్ఞానీ చ భరతర్షభ. సో ఓ భరతులలో శ్రేష్ఠుడైనటువంటి అర్జున, ఆపదలో ఉన్నవాడు ఆర్తి, ఆత్మతత్వము తెలుసుకోగోరినటువంటి వాడు అంటే జిజ్ఞాసువుడు, సిరి సంపదలను కోరేటువంటి వాడు, ఆత్మజ్ఞానము కలిగినటువంటి వాడు అనే 4 రకాలైనటువంటి పుణ్యపురుషులు భక్తి సేవ చేయడము ప్రారంభిస్తారు అనేటువంటి విషయాన్ని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి విషయము. సో ఇంతకుముందు చెప్పినటువంటి ఒక 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతుని దరిచేరరు అని చెప్తున్నారు. మరొక 4 రకాలైనటువంటి పుణ్యాత్ములు ఆ భగవంతుణ్ణి దరిచేరేటువంటి వాళ్ళుగా చెప్తూ ఉన్నారు. భక్తియుతమైనటువంటి సేవను చేస్తారు అనేటువంటి విషయాన్ని చేస్తూ ఉన్నారు. అయితే వాళ్ళు మొదట కొంత బాధలలో ఉన్నప్పుడు భగవంతుని గుర్తు చేసుకుంటాం. అది నెరవేరినాక భగవంతుని పైన మనకు విశ్వాసం కలుగుతుంది, ఆ తర్వాత భక్తిలో ఉంటాం. సో దానికి ఉదాహరణగా గజేంద్ర మోక్షము, అలాగే ద్రౌపది వస్త్రాపహరణంలో ద్రౌపది కూడా భగవంతుడిని వేడుకోగానే అంతమంటూ లేని చీరలను ఇవ్వడం ద్వారా భగవంతుడు ఆమెని కాపాడినట్లుగా ఉంటుంది. సో ఆ విధంగా ఆపదలలో ఉన్నప్పుడు భగవంతుడిని మనం దరిచేరుతూ ఉంటుంటాం అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. ఒక్కొక్కసారి సంపదల కోసం భగవంతుడిని దరిచేరుతూ ఉంటుంటారు. అందులో ధ్రువ మహారాజు ఒకడు. తన పెన్న తల్లి అవమానపరిచిందని, రాజ్యాన్ని తను పొందలేను అని తన తమ్ముడికే పోతుంది అనేటువంటి విషయాన్ని తెలిసి ఆ ధ్రువుడు తన తల్లి దగ్గరికి వచ్చి మొరపెట్టుకుంటే, విష్ణువుని వేడుకుంటే నీ పరిష్కారం లభిస్తుంది అంటే వెళ్ళి ఆయన ధ్యానం చేస్తాడు. 5 సంవత్సరాల వయసులోనే ఆ భగవంతుడిని చాలా తక్కువ సమయంలో ఆ భగవంతుడిని మెప్పించి ఆయన దర్శనాన్ని పొందగలిగినటువంటి వాడు ధ్రువ మహారాజ్. సో ఇప్పుడు కూడా ధ్రువలోకం, ఆయన ధ్రువ నక్షత్రంగా ఉన్నాడు అని ఒక లోకమే ఉంది అని చెప్తారు, నక్షత్ర లోకం. అలాగే వాలి సుగ్రీవులలో సుగ్రీవుడు కూడా తన అన్నైనటువంటి వాలి నుండి కాపాడడానికి శ్రీరామచంద్రుణ్ణి శరణు జొచ్చుతాడు. అలాగే సంపద కోసం. అలాగే ఇక జ్ఞాన జిజ్ఞాసులుగా ఉండేటువంటి ఆసక్తి కలిగినటువంటి వారు. సో ఇక్కడ నైమిషారణ్యంలో ఈ మహర్షులందరూ కూడా నిరంతరము ఆ భగవంతుని గురించినటువంటి విషయాలను వినడానికి జిజ్ఞాసులై ఉంటారు. సో అదే శ్రీమద్ భాగవతంలో ఆ మహర్షులు ఎప్పుడు కూడా ఆ భగవంతుని ఇంకా ఇంకా తెలుసుకోవాలనేటువంటి జిజ్ఞాసులై ఉండి ఆయన్ని మహర్షుల ద్వారా ఉంటారు. ఇక జ్ఞానులు, సో ఇక్కడ సుఖదేవ గోస్వామి జ్ఞానిగా చెప్పబడుతూ ఉంటారు. సో
ఆ ఎప్పుడు కూడా వాళ్ళు ఆ జ్ఞాన సమపార్జిత అన్వేషకులుగానే ఉంటారు ఈ జ్ఞానులు అని చెప్తూ ఉంటారు. సో మరి ఆ విధంగా ఉన్నటువంటి వీరిలో ఎవరు ఉత్తమమైనటువంటి వారు అనేటువంటి విషయాన్ని మనకు ఈ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహంస చ మమ ప్రియః. ఈ నలుగురిలో అంటే ఆ భగవంతుణ్ణి దరిచేరేటువంటి ఆ నలుగురు ఎవరైతే ఉన్నారో పుణ్యాత్ములలో నిత్యము భగవంతుణ్ణి భక్తితో భజించేటువంటి ఆత్మజ్ఞాని అత్యుత్తముడు అనేటువంటి విషయాన్ని భగవంతుడు చెప్తూ ఉన్నారు. సో ఆ విధంగా భగవంతుణ్ణి దరిచేరేటువంటి ఆ నలుగురిలోనూ నిత్యము ఎల్లప్పుడూ ఆ భగవంతుణ్ణి భక్తితో పూజించేటువంటి ఆత్మ జ్ఞాని అత్యుత్తముడు అని చెప్తున్నారు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు అని చెప్తున్నారు. అంటే ఎవరైతే సమస్త భౌతిక కల్మషాల నుండి ముక్తులవుతారో అలాంటి ఆ ముక్తులైనటువంటి ఆర్తుడు జిజ్ఞాసుడు అనేటువంటి అంటే నిరర్ధనుడు ఆ పరమ జ్ఞానాన్ని అన్వేషించేటువంటి వారు అనేటువంటి వీళ్ళలో ఉన్నటువంటి వారిలో ఆ జ్ఞాని అనేటువంటి వాడు ఆ పరతత్వంలో ఉన్నటువంటి వాడు అనేటువంటి విషయాన్ని ఆ భగవంతుడు ఇక్కడ తెలియజేస్తున్నారు. అంటే ఇక్కడ ఆ నలుగురు ఆ భగవంతుడిని దరిచేరేటువంటి నలుగురైనటువంటి ఆర్తి జిజ్ఞాసువు అర్ధార్థి జ్ఞాని అనేటువంటి వాళ్ళు జ్ఞాని వీరిలో ఉత్తముడు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. అటువంటి వారు ఆ భగవంతుడికి ప్రియమైన వారు అని. సో వారికి కూడా ఆ భగవంతుడు అంటే ఎంతో ప్రియము అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు ఆయన వీళ్ళంతా గొప్పవాళ్లే, ఎందుకంటే ఆ భగవంతుడిని ఆశ్రయించినటువంటి వాళ్ళు కనుక వీళ్ళంతా కూడా గొప్పవాళ్లే. అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడు అని నా అభిప్రాయము అర్జున. అంటే ఆ భగవంతుని యొక్క దివ్య సేవలో నెలకొన్నటువంటి వాడు ఉత్తముడు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందువల్లనంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఎందుకంటే అతడు ఆ ఉత్తముడు అని ఎందుకు చెప్తున్నారంటే పరమగతి అయినటువంటి ఆ భగవంతుణ్ణి తప్పక పొందుతాడు అతడు అనేటువంటి విషయాన్ని. అంటే జ్ఞానంలో పరిపూర్ణులు కాబట్టి ఆ భక్తులు భగవంతునికి ప్రియమైన వారు కాదు అనేటువంటి విషయం ఇక్కడ. సో ఎందుకంటే ఇక్కడ వారు నిరంతరము కూడా ఆయన యొక్క దివ్యమైనటువంటి సేవలోనే నెలకొని ఉంటారు ఆ జ్ఞానము ద్వారా అని చెప్తున్నారు. అంతేగాని జ్ఞానం పొందినంత మాత్రమే. ఆ జ్ఞానం ఏంటంటే భగవద్ జ్ఞానం, భౌతికమైన జ్ఞానం కాదు. సో ఆ భగవద్ జ్ఞానం వలన ఆ భగవంతుని తెలుసుకొని వారు ఎల్లప్పుడూ కూడా ఆయన యొక్క భావనలోనే ఉంటారు. సో ఆయనే పరమగతిగా భావించి ఆయన్ని సేవిస్తూ ఉంటుంటారు. సో అందువల్ల వారు గొప్పవాళ్ళు అని చెప్తారు. ఎందుకంటే శ్రీమద్ భాగవతంలో కూడా శ్రీకృష్ణ అంటే ఇక్కడ చెప్పబడినటువంటి అంశము ఏంటంటే విశుద్ధ భక్తులు సర్వదా ఆ భగవంతుని యొక్క హృదయంలోనే ఉంటారు అని, నేను సర్వదా నా భక్తుల యొక్క హృదయంలో ఉంటాను అని భాగవతంలో ఆ భగవంతుడు చెప్తాడు. భక్తుడు నన్ను మించి ఏది ఎరుగడు, నేను కూడా అట్టి భక్తుడిని మర్చిపోను అనేటువంటి విషయాన్ని ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయము మనకి. సో కాబట్టి ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి భక్తులను ఆ భగవంతుడు ఎప్పుడు కూడా మర్చిపోరు అని చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మా సుదుర్లభః. అనేక జన్మలలో ఆచరించినటువంటి పుణ్య కర్మల ఫలితంగా, ఎందుకంటే ఈ విధమైనటువంటి ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి, భగవద్ విజ్ఞానాన్ని పొందడానికి సో ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి పుణ్య కర్మాల ఫలంగానే ఇది సాధ్యమవుతుంది. ఆ భగవంతుని అనుగ్రహం ద్వారానే ఇది సాధ్యమవుతుంది చెప్తున్నారు. అందుకే అనేక జన్మలలో ఆచరించిన పుణ్య కర్మల ఫలితంగా జ్ఞాని చివరికి సర్వము అంటే
జగత్తు సర్వం, ఈ జగత్తంతా కూడా, ఈ ప్రపంచమంతా కూడా వాసుదేవమయమే. హరే కృష్ణ. వాసుదేవమయం అనేటువంటి జ్ఞానంతో ఆ భగవంతుణ్ణి ఆశ్రయిస్తారట. ఈ లోకంలో అటువంటి మహానుభావులు చాలా అరుదుగా ఉంటారు అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఈ జీవుడు ఆ భక్తియుతమైనటువంటి సేవ చేస్తున్నప్పుడు, అంటే అనేక జన్మల దివ్యానుష్ఠానంతో ఆ పరమపురుషుడే ఆధ్యాత్మిక అనుభూతి, ఆయనే ఈ చర్మ లక్ష్యము అనేటువంటి విశుద్ధమైనటువంటి దివ్య జ్ఞానములో నెలకొని ఉంటారు అని చెప్తూ ఉన్నారు. కానీ అటువంటి వారు, అంటే అటువంటి మహానుభావులు చాలా అరుదుగా ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, యో యో యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి తస్యాచలాం శ్రద్ధాం తామేవ విదదామ్యహం. సో ఇంకా భగవంతుడు చెప్తున్నాడు, ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధను నేనే కలగజేస్తాను అర్జున అని చెప్తున్నాను. సో ఎవరెవరికి ఏ భావాలు ఉంటే ఆ భావాలకు అనుకూలంగా వారు ఆ విధమైనటువంటి భక్తి చేసే విధంగా ఆ భగవంతుని యొక్క అనుగ్రహం వలనే కలుగుతుంది అనేటువంటి విషయాన్ని, అంటే ఇక్కడ భగవంతుడు ప్రతి జీవుడికి పరిమితులతో కూడినటువంటి స్వేచ్ఛను ఇస్తూ ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ మనం అర్థం చేసుకోవాలి. అందుకే ప్రతి ఒక్కరికి కూడా స్వేచ్ఛను ఇచ్చాడు అనేటువంటి అంశము మనం తెలుసుకోవలసినటువంటిది. అందుకే ఒక వ్యక్తి, అందుకే మనం అందరం కూడా ఈ భౌతికమైనటువంటి భోగాన్ని కోరుకొని దాని కొరకు వాటిని తొందరగా పొందడానికి ఈ దేవతా అర్చనం చేస్తూ ఉంటారు అని చెప్తూ ఉంటారు. కానీ అందరి హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముని ద్వారానే అవన్నీ కూడా ఇవ్వబడుతున్నాయి అనేటువంటి విషయాన్ని తెలుసుకోలేకుండా ఉంటారు. ఇంకా చెప్తున్నారు ఆయన, అలాంటి శ్రద్ధ విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందుతాడు. సో ఈ భౌతిక ప్రపంచంలో ఆ వివిధ రకాలైనటువంటి వాటికి ఆ దేవతలు అధిపతులుగా ఉంటారు. సో మనము చేసేటప్పుడు వాటికి సంబంధించినటువంటి ఆ దేవతల అర్చన చేయడం వల్ల ఆ విధమైనటువంటి కోరికలు నెరవేర్చబడతాయి అని చెప్తూ ఉంటారు. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే సమకూర్చబడుతూ ఉన్నాయి అర్జున, నా ద్వారానే ఇవ్వబడుతూ ఉన్నాయి అనేటువంటి విషయాన్ని తెలుసుకోలేకుండా ఉన్నారు అందరూ. అవన్నీ కూడా ఆయన ద్వారా, ఎందుకంటే ఇక్కడ ప్రతినిధి, ఆ భగవంతుని యొక్క ప్రతినిధులుగా దేవతలు ఉంటారు. వివిధ అంశాలకు వాళ్ళు అధిపతులుగా ఉంటారు. సో ఉదాహరణకి సూర్యుడు వెలుతురు ఇస్తూ ఉంటాడు, చంద్రుడు మానసికమైనటువంటి సంబంధం. సో ఆ విధంగా ఒక్కొక్క విషయానికి ఒక్కొక్క అధిష్టాన దేవతలు ఉంటారు. సో వారందరూ కూడా ఆ భగవంతుని యొక్క అధీనంలోనే పనిచేస్తూ ఉంటారు అనేటువంటి అంశాన్ని ఇక్కడ మనం తెలుసుకోవలసినట్టు. సో ఇంకా చెప్తున్నారు, అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తాయాంతి మామపి. అల్పబుద్ధి ఉన్నటువంటి మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితమైనవి మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి వెళ్తారు. అంటే ఇక్కడ అన్ని మార్గాలు ఒకే దగ్గరికి అనేటువంటిది కాదు అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు. అంటే ఇక్కడ ఆ దేవతారాధకుడు భగవంతుణ్ణి కోరుకుంటాడని కొందరు భగవద్గీతలో వ్యాఖ్యాతలు చేస్తూ ఉంటారు. కానీ ఏ ఆరాధన చేసేవారు అక్కడికే వెళ్తారు తప్ప భగవంతుని యొక్క దివ్యధామానికి వెళ్ళరు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి, అంటే భౌతిక జగత్తులో లోకాలు ఆ దేవతలు వారి ఆరాధన అంతా కూడా సమస్తము నశించిపోయేటువంటిదే. సో కాబట్టి వారి ద్వారా పొందేటువంటి ఏదైనా మనకి ఇక్కడ నశించేటువంటిదే. అందుకే ఇంతకుముందు రాక్షసులు ఏదైనా మరణం లేనటువంటి వరం ఇవ్వమంటే బ్రహ్మ కానీ శివుడు కానీ ఇవ్వలేదు వాళ్ళు. సో ఎందుకంటే
అది సాధ్యమయ్యేటువంటిది కాదు. సో వారంతా కూడా భౌతికమైనటువంటిది కాబట్టి వాళ్ళే శాశ్వతం కానప్పుడు వారిచ్చేటువంటివి ఎలా శాశ్వతంగా ఉంటుంది? సో శాశ్వతంగా అనాదిగా ఉండేటువంటి వాడు ఆ దేవాది దేవుడైనటువంటి భగవంతుడు మాత్రమే. సో ఆ భగవంతుడు ద్వారా మాత్రమే, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనప్పుడు మాత్రమే జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతామని చెప్తారు. సో ఇక్కడ మనం భౌతికమైనటువంటి విద్య, సరస్వతి మాతని, సూర్యుడు ఆరోగ్యవంతంగా ఉండడానికి, అలాగే పార్వతీమాత సరే మంచి వరుడు రావడానికి, ఇట్లా ఒక వివిధ రకాలైనటువంటి కోరికలు కోరుతుంది. ఇవన్నీ కూడా తాత్కాలికమైనవి అని చెప్తుంది. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది, నన్ను సంపూర్ణంగా తెలివిలేని జనులు నేను అంటే ఆ భగవంతుడు ఇంతకు ముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినాను అని తలస్తారు. వారి అల్ప జ్ఞానము కారణంగా నా ఉన్నత స్వభావం వారు తెలుసుకోలేరు. ఇది నశించనిది మరియు మహోన్నతమైనది అనేటువంటి విషయాన్ని, అంటే ఆ భగవంతుడు శాశ్వతమైనటువంటి వాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో కాబట్టి ఆ భగవంతుని తప్ప మిగిలినవన్నీ కూడా అసంపూర్ణమైనవి. సో అది తెలుసుకోలేని ఆ ఈ అల్ప జ్ఞులైనటువంటి వారు ఆ భగవంతుడు మొదట నిరాకారుడుగా ఉండి ఇప్పుడు ఆకారంలో వచ్చాడు అనేటువంటి భావనతో ఉంటారు అని చెప్తున్నారు. అదంతా వారి యొక్క అజ్ఞానము అని చెప్తూ ఉన్నారు. సో ఆ భగవంతుని యొక్క అజ్ఞానం కారణంగా ఆ భగవంతుని యొక్క ఉన్నత స్వభావాన్ని వారు అర్థం చేసుకోలేకుండా ఉన్నారు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తున్నారు. కాబట్టి పరమ సత్యము ఆ భగవంతుని పొందడం, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడము అనేటువంటి విషయం మాత్రమే. సో ఆ భగవంతుడు అజుడు, అంటే పుట్టుక లేనటువంటి వాడు అనేటువంటి విషయాన్ని మనము తెలుసుకోవలసినటువంటి. సో ఇంకా చెప్తున్నారు ఆయన, వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కచ్చన. సో ఆ భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, దేవదేవునిగా భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నాడు. అంటే ఇక్కడ ఆ సాకార నిరాకారం అనేటువంటి ప్రశ్న ఇక్కడ స్పష్టంగా చెప్పబడినటువంటిది. ఆయన భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించినటువంటి ఆ జీవులందరూ కూడా ఆయనకు తెలుసు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఆ మనము ధరించేటువంటి ఈ దేహం ఏదైతే ఉందో, ఈ దేహము క్షీణించిపోగానే ఆత్మ మరొక దేహాన్ని పొందుతుంది. అప్పుడు ఆ సంబంధించినటువంటి విషయాలన్నీ కూడా మనం మర్చిపోతాం. కానీ ఆ భగవంతుని యొక్క దేహంకి ఆత్మకు ఎటువంటి భేదం లేనటువంటిది. సో కనుక ఆ భగవంతుడు గత జన్మల అన్నిటికీ సంబంధించినటువంటి విషయాలన్నీ కూడా ఎప్పటికీ తనకి గుర్తూనే ఉంటాయి. సో కాబట్టి మనము మాత్రమే ఈ భౌతికమైనటువంటి దేహాన్ని ఆశ్రయించడం ద్వారా గతానికి సంబంధించినటువంటి అన్నిటినీ కూడా మర్చిపోతాం. సో కనుక ఆ భగవంతుడు ఎప్పటికీ ఉండేటువంటి వాడు కాబట్టి అంతకుముందు ఉండిపోయినటువంటి జీవుల గురించి, ప్రస్తుతము ఉన్నటువంటి జీవుల గురించి, భవిష్యత్తులో రాబోయేటువంటి జీవులు అందరి గురించి కూడా భగవంతుడు ఎరిగి ఉంటాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి, అంటే ఆ భగవంతుడే, కృష్ణ భగవానుడు మాత్రమే యథార్థము అని ఇటువంటి విషయాన్ని ఈ పలు వేలాదిగా ఉన్నటువంటి మానవులలో ఏ ఒక్కడో మాత్రమే ఆ యథార్థంగా ఆయనని తెలుసుకోగలుగుతారు అనేటువంటి విషయాన్ని మరొకసారి ఎంతకుముందు చెప్పారు మనకి. సో ఇక్కడ ఆ విషయము చెప్పబడుతూ ఉన్నటువంటి విషయం. సో ఈ సృష్టి అంతా కూడా ఆ భగవంతుని దానిలోనే ఉంటుంది. ఆ కృష్ణ భగవానుడు మొదట తనను తాను ఆ మహాతత్వంగా భౌతిక సృష్టి కోసం మహా విష్ణువుగా రావడము, దాని నుండి
ప్రతి దానిలోనికి కూడా గర్భోదక సాయి విష్ణువుకి, ఆ తర్వాత సూక్ష్మాది సూక్ష్మంగా క్షీరోదక సాయి విష్ణువుగా ఆయన వివిధ అంశాల్లో. మరి ఎవరు ఆ భగవంతుని యొక్క భక్తులు కాగలరు అంటే ఇక్కడ దానికి ముందు చెప్తారాయన, ఓ అర్జున, శత్రువులను జయించిన వాడా అంటూ చెప్తూ, కోరిక ద్వేషము నుండి కలిగినటువంటి ద్వంద్వాల చేత మోహితులైనటువంటి జీవులందరూ భ్రాంతిలోనే జన్మిస్తూ ఉంటారు అని చెప్తూ ఉన్నారు. సో ఆ ద్వంద్వాలను వదిలినప్పుడు మాత్రమే వారు ఈ బంధనాల నుండి బయటపడగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అంటే ఆ విశుద్ధ జ్ఞానమైనటువంటి ఆ భగవంతుడికి విధేయుడై ఉండడమే జీవుడి యొక్క సహజమైనటువంటి స్థితి. కానీ అజ్ఞానము మూలంగా, అజ్ఞానము కారణంగా ఆ విషయాన్ని మర్చిపోతూ ఉన్నటువంటి అంశము. సో అందుకే చెప్తున్నారు ఆయన, పూర్వ జన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించినటువంటి వ్యక్తులు వారి పాపాత్మకమైనటువంటి చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వముల నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. సో ఆ భగవంతుని యొక్క సేవలో ఎవరు నిమగ్నమై ఉంటారు అంటే దివ్య స్థితికి ఎదగడానికి యోగ్యులైనటువంటి వారు ఎవరు అనేటువంటి విషయాన్ని ఈ శ్లోకంలో భగవంతుడు చెప్తూ ఉన్నారు. ఇంతకుముందు చెప్పినట్టుగా ఆ పాపులు, నాస్తికులు, మూఢులు అనేటువంటి వారు వాటి నుండి బయటపడలేరు, ఆ కోరికలు, ద్వేషాల నుండి బయటపడలేరు. కానీ ఎవరైతే అంతకుముందు జన్మలలోనూ ప్రస్తుత జన్మలలో భక్తితో వ్యవహరిస్తూ ఉంటుంటారో అటువంటి వారు, వారి యొక్క పాపాలన్నీ కూడా నశించిపోయి ఈ ద్వంద్వాలన్నిటి నుండి కూడా విముక్తి అయ్యి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉంటారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలలో ఆయన చెప్తారు, ముసలితనం నుండి, మృత్యువు నుండి ముక్తిని పొందడానికి యత్నించేటువంటి బుద్ధిమంతులు ఆ భక్తి యోగంతో నన్ను ఆశ్రయిస్తారు. దివ్య కర్మల గురించి సమస్తము పూర్తిగా ఎరిగిన కారణంగా వారు నిజంగా బ్రహ్మమే అయి ఉన్నవారు అనేటువంటి విషయాన్ని తెలియచేస్తూ, అంటే ఆ జన్మ, మృత్యు, ముసలితనము, రోగము అనేటువంటిది భౌతిక దేహాన్ని ప్రభావితం చేస్తాయి కానీ ఆధ్యాత్మిక దేహాన్ని కాదు అనేటువంటి విషయాన్ని ఇక్కడ మనకు చెప్తున్నారు. దేహానికి మాత్రమే జన్మ, మృత్యువు, ఆ ముసలితనము, రోగము అనేటువంటివి ఉంటాయి, కానీ ఆత్మకు ఇవేవి కూడా ఉండవు అనేటువంటి విషయం. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నటువంటి, సాది భూతాధి దైవం మాం సాది యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త సేతసః. సో ఇంకా ఆ భగవంతుడు చెప్తున్నారు, దేవదేవుడునైనా నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకుని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను, అంటే ఆ భగవంతుణ్ణి తెలుసుకుని ఉంటారు అనేటువంటి విషయాన్ని తెలియచేస్తున్నారు. అంటే ఆ దేవదేవుడైనటువంటి ఆ కృష్ణ భగవానుని ఆ సమస్తమైనటువంటి జగత్తుకు, దేవతలకు, సమస్తమైనటువంటి ఆ యజ్ఞాలకు అధిపతిగా ఎవరైతే ఎరిగి ఉంటారో వారు ఆ భగవంతుని యొక్క సంపూర్ణ భావనలో ఉండేవారు అని, అటువంటి వారు మరణ సమయంలో కూడా ఆయనని అర్థం చేసుకుని, ఆయనని తెలుసుకుని ఉంటారు, ఎరిగి ఉంటారు అనేటువంటి విషయాన్ని తెలుపుతున్నారు. అంటే ఇక్కడ ముఖ్యంగా ఆ కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తులు భగవానుని పూర్తిగా అవగాహనం చేసుకునేటువంటి మార్గం నుండి వారు ఎప్పుడూ కూడా తప్పరు అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఏ విధంగా భగవంతుడు సమస్త భౌతిక జగత్తుకు, చివరకు దేవతలకు కూడా అధిపతి అయి ఉంటాడో ఆ దివ్యమైనటువంటి కృష్ణ భక్తి భావన సాంగత్యంలో మనిషి అర్థం చేసుకోగలుగుతారు అని చెప్తున్నారు అటువంటి వాళ్ళు. సో మరి అటువంటి దివ్యమైనటువంటి సాంగత్వంలో ఆ భక్తుడు క్రమక్రమంగా దేవదేవుని యొక్క విశ్వాసాన్ని పొందుతారు,
అందుకే గురువుని ఆశ్రయించడం అనేటువంటి విషయాలు చెప్తారు. భక్తుల యొక్క సాంగత్వంలో ఉండాలి అనేటువంటి విషయం. సో భక్తుల యొక్క సాంగత్వం వలన కలిగేటువంటి ఫలితాలను చెప్తూ ఉన్నారు. సో మరి అటువంటి వాడు ఇక ఏ సమయంలోనైనా కృష్ణుడిని మర్చిపోడు అని చెప్తారు. ఆ విధంగా సహజంగా అతడు ఆ భగవంతుని యొక్క లోకానికి, అంటే ఆ గోలోక బృందావనానికి వెళ్తారు అని చెప్తారు. ఇక అలా కాకుండా అల్ప జ్ఞానులైనటువంటి వారు, ఆ భగవంతుణ్ణి మర్చిపోయినటువంటి వారు, ఆ కృష్ణ భక్తి భావనలో లేనటువంటి వారు వివిధ రకాలైనటువంటి పద్ధతులను ఆచరించడం ద్వారా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోలేరు అన్నటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో ఈ అధ్యాయంలో మనకి ముఖ్యంగా 7వ అధ్యాయంలో భక్తి యోగం అంటే ఇక్కడ ఆ దివ్యమైనటువంటి ప్రేమ యుతమైనటువంటి సేవ ఆరంభము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అదే సమస్త శాస్త్రాల యొక్క నిర్ణయము. అదే అంశాన్ని ఈ భగవద్గీత 7వ అధ్యాయంలో భగవంతుడు అర్జునుడి ద్వారా ఈ మానవాళ్ళందరికీ కూడా తెలియచేయబడినటువంటి అంశాలు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ.